สวัสดีจ้า มาเด้อจ้า มากินยำหูหมูนี่ เห็นบ่ น่าแซ่บบ่คะ วันนี้หูหมู หูหมูคู่ชีวิตเนาะมื้อนี้เนาะ ว้าย น่ากินไหม ไม่ต้องพูดพร่ำทำเพลง ทำเองนักเลงพอ ทำแล้วก็กินสิคะ จะเหลืออะไร มาเด้อพี่น้องเด้อ มาเด้อจ้าพี่น้องจ้า ยำหูหมู พ่อใหญ่ว่าหูช้าง ว่าซั่น แม่น้อยต้มอยู่ กินดีพี่น้อง หลับดีเป็นตาหน่าย น้ำบักพร้าว แซ่บ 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 ยำเจ้าค่ะ มาเด้อ ว่าเอาซ้อนมา ว่าสิกินซ้อนผัด มันบ่คัก หูหมูนะ ไม่ใช่หูกู พุ้นน่ะ เผ็ดเปรี้ยวหวาน สมานฉันท์ มาเด้อ ใส่หอมหัวใหญ่ ใส่หอมแดง แล้วก็ใส่ผักชี มะเขือเทศ บางคนก็จะใส่แครอท เอาแครอท แครอทเนาะ เพิ่มสีสัน แล้วก็เป็นผักแกล้มไปในตัว เผ็ดสะใจ เผ็ดจริง ช่วงนี้ในช่วงเทศกาลกินไข่ พฤหัส ศุกร์ เสาร์ อาทิตย์ จันทร์ อังคาร กินลงไปพี่น้อง โอ้ย เผ็ด ผักแซ่บ ยำกันบ่เผ็ดบ่แซ่บ เผ็ดหวานเปรี้ยว โนเค็ม โนเค็ม แม่น้อยบ่ตื่นเต้นดอก ศกาลหยังก็คือกันหมด อาหารเดียวกันพี่น้อง กินปลาดอง ฮอทดอก ลูกชิ้นฝรั่ง สะโพกหมู ไข่ ปลาแซลมอน เทศกาลหยังก็อาหารก็คือกัน สวีเดน แต่ว่าถ้าเป็นทางอเมริกาน่าสิเป็นอย่างอื่นบ่ แม่น้อยเห็นเขาเจ้ากินไก่งวงยามคริสต์มาส แต่ว่าสวีเดนส่วนมากก็จะเป็นสะโพกหมู นั่น กิ๊ก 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 วะ ใครแน่แต่เทศกาลกุ้งเนาะ ได้กินกุ้ง บ่ได้กินอย่างอื่นแทน แต่ว่าบ้านแม่น้อยก็มีกุ้งคือเก่า เทศกาลไทย เทศกาลกินไข่ สุดยอด แข้วก็บ่ปานใดพี่น้อง เลียๆ เลียๆ ลึด แซ่บหม่องมัน หม่องเฮาหย่ำถืกใบหูมันนี่ล่ะ กึบกึบ เผ็ดเอาเรื่อง แซ่บพี่น้อง โอ้ย ทั้งกินทั้งไห้ ที่หนึ่ง ที่หนึ่ง โอ้ย ซดน้ำยำแซ่บแซ่บ โอ้ย ไปก่อนพี่น้อง ลบเลียแผลใจหลังไมค์ดีกว่า ทั้งกินทั้งขี้มูกไหลมาเลย ด้วยรักจากใจจ้า รักนะจุ๊บจุ๊บ